మా దగ్గరికి ఎవరు రాలేదండి. మేము ఎట్టా మీడియా వస్తే మీడియాలో మాట్లాడాం, మాకు ఎవరు సాయం అందట్లేదని. అన్న తర్వాత ఎవరో ఒక ఆయన ఫ్యాన్ గుర్తు పక్కన నిలబడ్డాడంట, వాడిపోయాడంట పెద్ద ఆయన. ఆయన వచ్చి ఇక్కడ భోజనాలు పట్టించుకోవాలి అని అనుకుంటుంటే ఈ లోపల ఇక్కడ ఆయన ఇక్కడ ఎమ్మెల్యేగా ఇదే దీని కార్పొరేటర్గా పోటీ చేసిన ఆయన వచ్చి ఆయన సలహా తీసుకుంటున్నాడు. ఆయన అమ్మాయి భోజనాలు పెడదామంటే చాంపిల్ బిల్డింగ్కి రమ్మన్నాడు. మేము వెళ్ళనట్టు అన్నీ చెప్పాలండు అని అన్న. రేషన్ బియ్యం ఇంటింటికి తీసుకొచ్చేస్తానంటున్నారు. ఇంటింటికి తీసుకొచ్చి తెల్లవారుజాము 4ంటికి వెళ్తాం పనికి. మేము నైట్ 9:30కి వస్తాం. అప్పుడు ఎన్నిసార్లు వచ్చి వెళ్తాడండి? మళ్ళీ వచ్చిన దాంట్లో వచ్చిన వాళ్ళకి మళ్ళీ బియ్యానికి డబ్బులు ఇవ్వాలి. మేము ఎన్నిసార్లు ఇవ్వాలి? ఆ డబ్బులు ఎందుకు? మేము వెళ్ళి తెచ్చుకుంటే మేము డబ్బులు ఇవ్వవసరం లేదు. 20 రూపాయలకి 20 కేజీలు వస్తున్నాయిగా, రూపాయి కేజీ వస్తున్నాయి. సరుకులు అన్నీ ఇస్తున్నారు. అవి బాగలేదు, ఇవి బాగలేదు, అవి కట్టించి పడేసే బదులు ఉండాటినే శుభ్రం చేయొచ్చుగా. లేనివాళ్ళని కొట్టి ఉండవాళ్ళని కొట్టి లేని వాళ్ళకి పెట్టినట్టు ఇప్పుడు తినే పళ్ళెం లాక్కొని వేరే వాళ్ళకి పెడతాం ఎందుకండి? అందరికి పెట్టాలిగా. ఉంటే వాళ్ళు తినేవాళ్ళు తినిచ్చి లేని వాళ్ళకి పెట్టాలి కదా. ఆళ్ళ లాక్కొని వీళ్ళకి ఇప్పుడు ఎంపలవాయిలు అందరూ కొత్త వాళ్ళు అయ్యి మాకు ఇష్టం ఎంత ముప్పు వచ్చింది. మేము లేకపోతే సమస్తం చీపురు పుల్లతో సహా పైన వేసుకునేవాళ్ళం. ఈ ఉద్యోగం చేసేవాళ్ళు ప్రతి ఒక్కళ్ళు కొత్త వాళ్ళు, వాళ్ళకి ఐడియా లేదు, తెలియదు. మాకు తెలిసినంత కూడా వాళ్ళకి తెలియదు. వాళ్ళు లోగడ 10 సంవత్సరాలు 20 సంవత్సరాల నుంచి ఉంటున్నాం. కిష్ట వస్తుందంటే వాళ్ళు 6 రోజుల ముందు వచ్చి మార్కింగ్ పెట్టి వెళ్ళేవాళ్ళు అంతే. పలానా రోజు కిష్ట వస్తుందని సాటింపు వేసేవాళ్ళు, క్యాన్వాస్ చేసేవాళ్ళు, అందరం కట్టెక్కేసేవాళ్ళు. ఎక్కువగా ముంపు అనంగంలోనే వాళ్ళు వ్యాన్లు పెట్టేవాళ్ళు. స్టేడియంకి స్కూళ్ళకి వెళ్ళిపోయేవాళ్ళం. వెళ్ళిపోతే అక్కడికి అన్నీ మాకు సౌకర్యం బాగానే జరిగాయి. 3 రోజులు మేము మంచినీళ్ళకి అల్లాడాం. ఆయన తెలుగుదేశం పార్టీ అతను వస్తే అడిగితే మంచినీళ్ళని చూసి వ్యాన్ పంపించాడు. ఇప్పటికే కట్ట మీదే ఉంది చూడండి వ్యాను. తర్వాత పిల్లలకు పాలు, బిస్కెట్ ప్యాకెట్లు, తర్వాత మాకు భోజనాలు. 3 రోజులు బట్టి వాళ్ళు వచ్చారు. తర్వాత 2వ రోజు నుంచి వీళ్ళు వస్తున్నారు. మాకు ముందు ఈ కట్టబడాలండి. ఇల్లు లేని వాళ్ళకి ఇల్లు ఇవ్వాలి. మాకు ఈ కిష్టలో బోల్డ్ మంది ఇల్లు లేని వాళ్ళు ఉన్నారు, అద్దెకుండే వాళ్ళు ఉన్నారు. అసలు లేని వాళ్ళు తెచ్చుకుంటే తిన్నట్టు లేకపోతే లేనట్టు ఉంది. అసలు ఇంచుమంచి కిష్టలో వాళ్ళు అందరూ అలాగే అనుకోండి. చాలామంది ఇల్లు మునిగిపోయినాయి. ఈ కట్ట కట్టాలి, మాకు ఇల్లు కావాలి, లేని వాళ్ళకి ఇల్లు ఇవ్వాలి, ఈ కట్ట కట్టాలి. అది మా లేటెస్ట్ వీడియోస్ని చూడాలంటే KSR RX100 టీవీ యూట్యూబ్ ఛానల్ని తప్పక సబ్స్క్రైబ్ చేయండి. అలానే పక్కనున్న బెల్ బటన్ని క్లిక్ చేసి నోటిఫికేషన్ని పొందండి.